วัสดีท่านผู้ชม สบายดี สบายดีพี่น้องป้องปายเบิดสุผู้สุคนพี่น้องจ๋า บรรยากาศตอนสายๆ พี่น้อง ตอนนี้ 9 โมงกว่าแล้ว จะ 10 โมงแล้ว มาหาหลานน้อยพอดี หลานน้อยนอนเนาะ ส่วนใหญ่เพิ่นก็สินอนตอนสายๆ อ่ะ มื้อหนึ่งก็สินอนอยู่สองเทื่อสามเทื่อ ตอนสายๆ กับช่วงบ่ายกับช่วงค่ำ บางมื้อก็นอนสองรอบ อยู่กับคุณยายรวย นอนแต่เฮิงบ่ยายรวย 9 โมงมานอน นอนแล้ว ส่วนใหญ่นะมาแต่ละเทื่อน่ะ สิบ่ค่อยเห็นนอน น้อยนักเนาะ แต่มื้อนี้อันนอนมาดูสภาพ เที่ยงนอนอีก แต่ว่ากลางคืนน่ะ นอนเบิดคืน ตื่นสาย มาดูสภาพนางนอน อันนี้ตอนนอนนะท่านผู้ชม อากาศมันร้อนพี่น้องกลางเว็นน่ะเนาะ ส่วนใหญ่อากาศร้อน กลางเว็นน่ะอยู่ด้านนอก กลางคืนน่ะเข้าห้องแอร์ บ่ได้ไปไสดอก บ่ได้ออกแต่บ้าน อยู่แต่ในบ้าน ข้างนอกกะขี้ฝุ่น รถหลาย ขนาดว่าบ้านมิดชิดนี่นะ มีเพดงเพดานเนี่ย ถูทำความสะอาดซุมื้อเนาะ บ้านติดถนนแล้วมันขี้ฝุ่นหลาย แถมฝนยังบ่ตก มันแห้ง ดินไงง่อง เป็นหวัดน่ะเซาแล้วบ่ยายรวยหลาน ยัง ยังเป็นหวัดยังบ่เซาอยู่เลยพี่น้อง ไข้ยังเซาอยู่ เป็นหวัด หวัดนั่นเซา เป็นหวัดเนาะ แสงอันน่ะ เมื่อกี้บ่าวเมย์มาแล้ว มาแวะเซาแสง ไปหาหมอหันก็มา ไปฉีดยาอีกแล้วสองเข็ม เซาแสงน่ะยังบ่ได้เซา กลางคืนแล้วอาการเป็นไข้ แต่ว่าเป็นหวัดเจ็บคอยังบ่หาย กินยาแล้วมันเซา กินยาบ่เซา ยามันก็เลย มีแต่ไปฉีดยาแสงว่า ถ้าฉีดยาแล้วก็ไข้แน่ มันสิลง แต่หมดฤทธิ์ยาแล้วก็ขึ้นอีก บ่าวหมียังเป็นมาเป็นอาทิตย์เนาะ แต่ซุมื้อนี่ก็บ่ได้ว่าเซาเด้ บางมื้อบัดรู้สึกเป็นหวัด มันสิเซากับบ่เซาอะ ยังมีไอยังมี หลานนอนท่านผู้ชม นอน 9 โมง 10 โมง 11 โมงก็บ่เย็น แต่ประมาณ 11 โมงเช้า เที่ยงก็นอนอีก เวลาเป็นเวลา อยู่แต่ในบ้านนี่แหละ บ่ค่อยได้อุ้มออกไปเล่นนอกบ้านดอก ถ้าออกนอกบ้านก็คือช่วงค่ำๆ กับยามมื้อเช้า 5-6 โมง ยายรวยกลางคืนแล้วก็นอนนี่ล่ะเนี่ย แต่ว่าหลานน้อยกลางคืนก็เข้าไปนอนห้องแอร์อยู่ใน แต่อยู่บ้านชั้นสองน่ะบ่มีคนอยู่เนาะ แต่ว่าปวกกินเบิดแล้วเด้พี่น้อง อยู่ข้างหลังเพดานเนี่ย มุมนี่ก็กินเบิดแล้ว เพดานฝั่งนั้นก็กิน ย่านมันนั่น เพดานนั่นหลุดลงมาใส่หลานน้อยอยู่ ก็คันสิเฮ็ดใหม่ก็ผู้ดีกระเทินเนาะ ก็สิใช้งบหลาย แต่ว่าเพิ่นนั่นเคยให้อันช่างมาประมูลเบิ่งแล้วว่า ตีราคาหมดจักแสนจั่งซี้นะ รื้อแล้วก็ทำใหม่ แต่ว่าคล้ายๆ คือรีโนเวทน่ะ 250,000 ว่าซั่นว่า โพดโพส่ำกับเฮ็ดใหม่เอาโลด มีแต่หลังคาเลย 250,000 มีแต่หลังคา 250,000 มีแต่หลังคา คันเวียดนะ มีเพดานแล้วเบิดทั้งประตูทั้ง คันรื้อลงมาแล้วก็มุงหลังคา ตอนแรกนะว่าอยากเฮ็ดชั้นเดียว รื้อชั้นสองลงมาแต่เฮ็ดเป็นโมเดิร์น เพราะว่าปลวกมันกินไม้เนาะ ว่า 250,000 ว่าซั่น มีแต่หลังคา อายา บ่ได้รวมอย่างอื่น มีแต่หลังคา 250,000 ก็เลยคิดหนักอยู่ว่า แต่ว่าคันบ่เฮ็ดก็บ่ได้อีกเด้นี่ ปีหน้าสงสัยสิได้รื้ออยู่ เขาว่า เฮายามฝนจั่งสิมาเนาะ แบบมันบ่ฝนหลาย คันบ่รื้อลงพัดยามมัน มันคูลง เพดานมันลง เพราะว่าโครงที่อันตีเพดานน่ะมันเป็นไม้เนาะ มันบ่แม่นอันเหล็กหรือว่าศิลา แล้วทีนี้มันขึ้นไปกินไม้ มันก็สิขึ้นตามหลืบ อยู่ฝั่งนั้นน่ะกินทะลุเบิดแล้ว อยู่ฝั่งนี้น่ะก็เบิดหลายเติบแล้ว แล้วย้านมันหลุดลงมาเนาะ ก็สิได้รื้ออยู่ แต่เพิ่นว่าสิรื้อช่วงหน้าฝนนี่ล่ะ รื้อลงปีหน้าอาจสิเฮ็ดใหม่หรือจั่งใดเนาะ ก็พังเบิ่ง เพราะว่ามันใช้งบหลาย คันสิมาเฮ็ด เพราะว่ามันต้องได้เฮ็ดเบิด เพราะว่าคนยังอยู่อยู่เนาะ เฮ็ดทีละหลังบ่ได้ ต่อ ว่าอยากเฮ็ดชั้นเดียว เพราะเฮ็ดสองชั้นก็บ่มีคนอยู่ ส่วนใหญ่อยู่แต่ข้างล่างกัน สมัยแต่กี้น่ะ บัดนิยมเฮ็ดบ้านสองชั้น กึ่งไม้กึ่งปูน ก็เลยเฮ็ดคือกันกับเขา มันอยู่ในเจ มันขึ้นจากหลืบเสาน่ะ ขนาดปูนเด้พี่น้อง ซุมื้อนี้เขาก็นิยมใส่หลังคาเหล็กเนาะ มื้อนี้มันกินหมดเลย นี่ อันนี้มันรูลงมาเนี่ย ข้างบนน่ะมันกินเบิดแล้ว ตู้เฮาเลยจ้ะ พุ่นน่ะมันเบิดแล้ว ตู้เสื้อผ้าน่ะเบิดอันหนึ่งแล้ว มันกินเสื้อผ้าก็บ่ได้ยัง เออ มันขึ้น อันนี้ด้านฝั่งนี้เด้ แต่เนี่ย อันนี้มันยังขึ้นมากินแล้ว นี่ ท่านผู้ชม นี่ไม้นี่เห็นบ่ มันสิโยดลงมาเลยเด้ มันดูดีแต่ภายนอก เพราะว่ามันตีเพดานไว้เนาะ แต่ว่าด้านในเนี่ยมันทึบ ปลวกมันแฮงก็ขึ้น เบิ่งแหน่ ไม้เส้นนี้นะคือเบิดแล้วนี่ นี่ ไม้เส้นนี้นะเบิดแล้ว เห็นบ่ เนี่ย มันกินไปจนสุด เพราะฉะนั้นด้านในนั้นมันบ่เหลือหยังแล้วเนาะ แต่ก็บอกว่า เออ ให้รื้อเฮ็ดใหม่ เพราะว่า เพดานมันสิตกลงมา คูลงมามื้อใดก็บ่ฮู้ ย้านมันถืกหลานน้อย เบิ่งแหน่ อันไม้เส้นใหญ่ๆมันยังกินเนี่ย นี่ อันนี้งัดออกเด้ เมื่อก่อนนี่มันสิตีแผ่นเรียบใส่เนี่ย ก็เลยงัดออก เนี่ย พองัดมาแล้วมันเบิดแล้วนี่ ไม้เส้นนี้นะมันเบิดแล้ว นี่ เมื่อก่อนมีเส้นนี่เบิดแล้วไม้นะ แต่ด้านในนี่ก็เบิดแล้ว นี่ นี่ ไม้อันนี้มันกินเบิดเลยนี่ มันสิคูเลยเห็นบ่ นี่ บ่เหลือหยังแล้ว นี่ ไม้เส้นๆน่ะ แต่ว่าก็สิให้รื้อนี่แหละ เพิ่นว่าสิรื้อช่วงหน้าฝน เดี๋ยวสิพาขึ้นเบิ่งอันชั้นบนเนาะ ส่วนใหญ่ก็เก็บของ บ่มีไผอยู่ดอก เฮ็ดหลายชั้นนี่แฮ่งบ่มีคนอยู่ นี่ บ้านไม้สองชั้น สมัยอัน 20 ปีที่แล้วเขาเจ้านิยมเฮ็ดบ้านไม้สองชั้นกัน มื่อก่อนก็ขึ้นมาอยู่อยู่ ตั้งแต่เฮ็ดแรกๆ แต่ยายรวยลาวทำงานอยู่กรุงเทพฯ 20 กว่าปี ส่วนใหญ่ก็บ่ค่อยมีคนอยู่ ตอนนั้นสาวลอยก็ไปเรียนอยู่เนาะ หั้นก็สิมาอยู่บ้านแค่บ่กี่ปีเองเด้ โล่ง ซุมื้อส่วนใหญ่เขาก็นิยมเฮ็ดบ้านชั้นเดียวกันเนาะ สมัยแต่กี้เพิ่นเฮ็ดสองชั้น เดี๋ยววันดีคืนดีมันสิถล่มลงมา อันแจนั่นน่ะปวกกินเบิดแล้วนะ มันสิเป็นเห็นแต่ขี้ปวกอ้นลงมา เพราะฉะนั้นก็จะรีบรื้อ แต่ว่าปีหน้าอาจสิได้เฮ็ดใหม่พี่น้องเนาะ บ่าวหมีก็บอกอยู่ว่า เฮ็ดเป็นชั้นเดียว หรือว่าเป็นทรงโมเดิร์นไปเลย รื้อชั้นสองลงมาเนาะ แต่ด้านล่างนั้นมันเป็นปูน มันก็กินบ่ได้ แต่มีแต่รื้อออกแล้วใส่เป็นโครงเหล็ก แล้วก็มุงหลังคาใหม่ แค่นี้อะ 250,000 ว่าซั่นว่า เฉพาะหลังคา คันสิเฮ็ดใหม่ ทุบถิ่มแล้วเฮ็ดใหม่อีหลีก็สิเบิดเกือบล้านพู้นแหล้วเนาะ เพราะฉะนั้นก็ทนอยู่ต่อไป หลานนอนท่านผู้ชม เวลานางนอนนางก็สิ อันนี้เนี่ย ส่วนใหญ่นอนบ่เหิงเด้ จะครบ 5 เดือนแล้ว วันที่ 14 นี่ก็ครบ 5 เดือนแล้ว กำลังคลาน ฮู้จักความ จำพ่อจำแม่ได้ จำทุกคนได้เนาะ ขี้ฝุ่นมันหลาย มันอยู่ติดถนน รถหลายหลาย ก็เลยใส่กระจก เมื่อก่อนนั้นเป็นประตูดึง ดึงขึ้นดึงลง ขี้ฝุ่นมันเข้าก็เลยใส่เป็นกระจก ขนาดใส่เป็นกระจกนะ กวาดถูอยู่ซุมื้อ รดน้ำถนนก็บ่ไหว รดเนาะ รดน้ำมื้อละห้ารอบ เพราะว่าหนึ่งมันแห้ง มันแดด รถก็หลาย วิ่งไปวิ่งมา รถพ่วง รถ 10 ล้อ มีเบิด รถบรรทุก อิฐหินปูนทราย แดดแดดพี่น้อง กลางเว็นน่ะมันสิฮ้อน ดอกกะเหล่าหน้าบ้านกำลังเบ่งบาน ดอกไม้ธรรมชาติ คันฝนตกแหน่มันก็สิดินชุ่มเนาะ อากาศก็สิเย็นขึ้น ขี้ฝุ่นก็สิบ่ไง อันนี้ดึงสายยางว่าซั่น สีดน้ำหน้าบ้านก็กลัวสิเปียก แต่ว่าแป๊บเดียวเพราะว่าแห้งแล้ว มันแดด แต่พอช่วงบ่ายมาก็มืดฝนเด้ เมื่อวานก็ตกเขตอื่น รงข้ามนี่เป็นบ้านยายลีนี่ หลังนี่แหละพี่น้อง นี่ บ้านยายลี แต่ว่ากลายเป็นบ้านร้าง บ่มีคนอยู่ เจ้าของเพิ่นก็ออกไปอยู่นา นั่นแหละพี่น้องจ๋า มาวันนี้ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ ขอบคุณทุกคน ขอบคุณทุกกำลังใจ ไปแล้วท่านผู้ชม สบายดี มื้อนี้ก็มาหาหลานพอดี หลานนอนเนาะ สภาพบ้านยายรวย ถ้ารื้อลงก็สิเฮ็ดเป็นโมเดิร์น เอาชั้นสองออกเนาะ รอดู รอติดตาม ปีนี้บ่ทันแล้ว พังเบิ่งปีหน้า รีโนเวทใหม่ อันนี้ก็บ่มีได้มาเฮ็ดให้เนี่ย ข้างหน้านี่ กับเทปูนเทคอนกรีตหน้าบ้านเนี่ย เบิดไปแสนกว่า ทั้งถมดินทั้งถมหยัง รวมค่าซ่าง